បាទលោកអ្នកនាងជាទីមេត្រីតំណាងរាស្ត្រអូស្ត្រាលីដើមកំណើតខ្មែរថ្លែងថាសម្ដីរបស់អ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាធ្វើឲ្យលោកសង្ស័យថាគឺគណៈបកនេះតែម្ដងដែលជាអ្នកនៅពីក្រោយគម្រោងការសម្លាប់រូបលោកចំណុចដែលលោកហុងលឹមសង្ស័យនេះព្រោះលោកសុកអេសានបាននិយាយថាការគម្រាមសម្លាប់លោកហុងលឹមនិងភរិយារបស់លោកបណ្ឌិតកែមលីគឺជាល្បិចរបស់ក្រុមលោកហុងលឹមដែលរៀបចំឡើងដើម្បីទម្លាក់ហោះដាក់គណៈបកប្រជាជនកម្ពុជាបាទជាបន្តទៅទៀតនេះយើងនឹងភ្ជាប់បណ្ដាញ Skype Video ផ្ទាល់ទៅកាន់ទីក្រុង Melbourne នៃប្រទេសអូស្ត្រាលីដើម្បីសម្ភាសលោកហុងលឹមផ្ទាល់តែម្ដងជុំវិញការវិវត្តទៅនៃសាច់រឿងទាំងនេះបាទខ្ញុំបាទសូមជម្រាបសួរលោកហុងលឹមពីចម្ងាយបាទបាទសូមជម្រាបសួរបាទបាទម៉ោងប្រហែលហើយនៅឯទីក្រុង Melbourne ប្រទេសអូស្ត្រាលីលោកហុងលឹមបាទម៉ោង5នាទីទៀតម៉ោង12យប់បាទអញ្ចឹងពីយប់នឹងចូលទៅថ្ងៃពុទ្ធបាទអរគុណលោកហុងលីមក៏ប៉ុន្តែយ៉ាងណាក៏ដោយចុះខ្ញុំឮថាលោកហុងលីមមកយប់មិនសូវបានសម្រានដែរទេហើយអរគុណដែលបានចូលរួមក្នុងការផ្សាយរបស់យើងនាវេលានេះលោកហុងលីមសំណួរសំខាន់របស់ខ្ញុំបាទនៅពេលនេះគឺតាក់ទងទៅនឹងការដែលលោកមានភ័ស្តុតាងលោកមានការមូលដ្ឋានក្នុងការធ្វើវិភាគថាគឺគណៈបកប្រជាជនកម្ពុជានេះតែម្ដងដែលក្រុងមានផែនការសម្លាប់លោកគ្រួសារលោកហើយនឹងសម្លាប់គ្រួសារលោកបណ្ឌិតកែមលីតើក្រៅតែពីអ្វីដែលខ្ញុំបានរៀបរាប់បំបញ្ញមិញនេះតែតាមសម្ដីរបស់លោកសុកអេសានេះតើលោកហុងលីមមានភ័ស្តុតាងអីទៀតដែរទេដែលចោទថាគណៈបកប្រជាជនកម្ពុជានៅពីក្រោយផែនការប៉ុនប៉ងសម្រាប់លោកនិងគ្រួសារលោកបណ្ឌិតកែមលីនេះបាទមិនតែតែខ្ញុំទៅជាភ្នាក់ផ្អើលដែរដែលឮសម្ដីរបស់លោកសុកអេសានដែលមានប្រសាសន៍យ៉ាងនោះនោះបាទពីអត់ហើយខ្ញុំចិត្តគិតថាប្រហែលជាគួរតបខ្នងអាចហៅរំលងរំសាយទន្ទុយយ៉ាងដែរដូចស្មៃយើងដែរគ្រាប់តែនិយាយហ្នឹងដែរទាំងតែពីប្រពៃណីហើយតែសឹងថាទន្ទាយើងមើលទៅឃើញហាក់ដូចទឹកពួកយើងខ្ញុំតោះគ្នាមិនដាច់ដឹងថានរណាដែលជាអ្នកទេសបត្តិបាយអញ្ចឹងទេហើយក្នុងជីវភាពខ្ញុំលក្ខាអ្នកនយោបាយនៅស្រុកនេះនឹងជាខ្មែរនេះគឺតែងតែមានសបត្តិគេជេរគេចង់ធ្វើកម្រៀងកំហែងខាងផ្លូវតែយ៉ាងចឹងជាចនិតកាអញ្ចឹងវាមិនដាច់ខ្វះទេគឺមិនមែនតែខ្ញុំតែជាដើមកំណើតខ្មែរទេការទិញទៀតមានអ្នកខ្លះរហូតដល់ទៅថាចូលដល់បន្ទប់តំណាងរាជហ្នឹងមានកបិតមានអីដេញកាប់ដេញអីតំណាងរាជក៏រត់ពីព័ន្ធហើយខាងដូចខាងសន្តិសុខរបស់សភាហ្នឹងក៏ស្ទាន់ធ្វើអន្តរាគមន៍ទៅយ៉ាងមិនក៏មកអល់កាន់តែមានសុខសុវត្ថិភាពនៅកន្លែងធ្វើការងារហ្នឹងបាទហើយចំពោះក្នុងរឿងដែលថាគេមកសរសេរគម្រាមយើងខ្ញុំទាំង4គ្រួសារហ្នឹងគឺយើងខ្ញុំអត់ដឹងថាវាមកពីមកឆានណាទេដូច្នេះហើយបានយើងយកសម្បត្តិហ្នឹងគឺថាទៅប្រាប់ទៅប៉ូលីសទៅប្តឹងទៅជំរាបប៉ូលីសហ្នឹងទៅដើម្បីឲ្យគេធ្វើធ្វើកិច្ចការដែលគេត្រូវធ្វើហ្នឹងដូចយើងគេធ្វើការស៊ើបអង្កេតហ្នឹងបាទពីព្រោះនៅស្រុកនេះការដែលគម្រាមកំហែងចំពោះសន្តិសុខរបស់តំណាងរាស្ត្រគឺថាគេហៅថា elected official គណៈណាដែលគេជាប់ឆ្នោតដូចជាលោកជាយូហនដែលជាតវាយក្រុងរបស់ក្រុងតមូនៅក្នុងដែនដងហ្នឹងហើយលោកតមីហៀងដែលជាតៅសង្កាត់ហើយក៏ជាអតីតតវាយក្រុងរបស់ដែនដងហ្នឹងអស់មួយអាណត្តិដែរហ្នឹងគឺជាការដែលយើងកាន់ដំណាដែលគម្រាមកំហែងលើសន្តិសុខឬលើជីវិតរបស់អ្នកតាគេបោះឆ្នោតឲ្យជាប់ជាគណៈជាមនុស្សសាធារណៈជាជាមន្ត្រីសាធារណៈអញ្ចឹងគឺថាគេយកចិត្តទុកដាក់ណាស់គេចាប់ទុកដាក់ជាការគម្រាមកំហែងលើជាតិលើសង្កាត់ដែលគេមិនអាចទទួលយកបានទេពីព្រោះអ្នកទាំងអស់ហ្នឹងគឺជាប់ឆ្នោតដោយការបោះឆ្នោតដោយសេរីដោយប្រជាធិបតេយ្យដោយឋានៈរបស់អ្នកដែលគេបោះឆ្នោតឲ្យហើយការដូច្នេះគេមានទួលនីតិភារៈបំពេញកិច្ចការជូនជាតិជូនសង្កាត់ជូនក្រុងរបស់គេហ្នឹងមិនត្រូវមានការគម្រាមកំហែងតាមបទណាមួយទេដូច្នេះប៉ូលីសគេយកការមានកំហែងហ្នឹងគឺគេយកចិត្តទុកដាក់ខ្លាំងណាស់បាទហើយដូច្នេះយើងខ្ញុំមិនដឹងថាវាមកពីមកខាងណាមិនដឹងថាតាមមានការសរសេរជាបន្លំខ្លាំងខ្លាយឬក៏សរសេរកណ្ដឹកគម្រាមកំហែងហ្នឹងទេឬមិនប៉ុន្តែប៉ូលីសគេដឹងពីរឿងហ្នឹងគេយកចិត្តទុកដាក់ពោះដំបូងឡើយខ្ញុំទៅជំរាបទៅខាងរដ្ឋាភិបាលហើយសន្តិសុខខាងរដ្ឋាភិបាលតាក់ទងជាមួយប៉ូលីសទៅហើយមានគេមើលទៅគឺលក្ខណៈហ្នឹងវាហាក់ដូចជាមានលក្ខណៈទេអន្តរជាតិដោយសារ
เนี่ยเสนทากรุนกีนั่นคือมีสติเจงโจสกหมายวางตามเปิดเจ็ดภาษาที่มีประพลมีกรงกีในประเทศออสเตรเลียในตรงมาบุญหนึ่งอย่างจังกระดาวนั้นดูชนะก็จะแจกจองตะค้างผลิตสะปวนแทนตีดมาเราผลิตแจกจองผลิตทางอันทางสะปวนไปก็มีการกำหนดเป็นทางเอเชียในทางกระทรวงการเกษตรระบบประเทศออสเตรเลียนั้นบ่าบ่บ่ติดออสเตรเลียโดยเฉพาะยุคช่วงดังที่ว่าประกันการเกยจะตัดเก็บกู้สาวเกี่ยวแต่ดอกยังมันลื้อโลกพวกกระซานมีภาษาอย่างจังยังไปแต่เกี่ยวแต่จะชอบได้ไปแต่เกี่ยวหลายได้หาโดยให้ยังเปลี่ยนเกิดตามระเบียบออสเตรเลียถ้าอินเตอร์เฮดฟิตโย่เฮดจะนั่งโย่อยู่ผลิตอ้อนแต่วิวด้วยนะบวกนั่งเปียกนั่งเต็งกระบาดหรืออะไรก็ยอมมาเปียกแต่ให้บุคลากรยังนั่งถ้าโดยยังมีมวลนั่งถ้ากูดบาดน้องไอหามร้องรุมซานกับตัวอันนั้นเขาดังได้ว่าท่านเกียร์ลูกต่อยสังเนี่ยดังเรื่องไอ้เจริญจุ่มจุ่มดังเทียดประหารเกียร์ยังยังอาจจะอันตรากรุ่มตามระยะสถานทูตออสเตรเลียเอาหรือก็ยังอาสนาสมเอาอีกท่าพลเรือนคือท่าปีคางสะพวนปฏิอัสสะพวนนั่นก็จะลายตื่อจะจุ่มกวาดเพื่อดำเนินทุนสัมผัสกวาดทุนอันตรากรุ่มตะกวาดใครลูกก็อ่านเอาจะกวาดมีไอด้วยบางทางช่วยดักสายปัญหาในเกี่ยวกับพวกนักเสริมเกณฑ์ทั้งบ้านที่ผู้หาผลลิชถ้าผลครอบล้างแต่ดักสกมายมีแต่จนเรื่องกิจกรรมเรื่องอักรตกรรมเรื่องไทยเหมือนลำกลางอันตาวประเวทเรื่องไอเรื่องการนกศกปันแต่จนสถานตูดปกติสถานตูดอันนี้มีทว่าไปสืบสู่ล้างโดยอันนี้คือเชื่อเรื่องเกี่ยวกับความด่าหรือแม้ประหารเกี่ยวกับสัญญายุ่งยังเข้มดังติดตัวจมูกยังเมื่อทวีเนี่ยฉบับว่ายังเตรียมห้องจมูกผลิตฟังได้ทับสันเทียอะไรจะสามีในเรื่องทำไมกะล้างตามภาษาระบบโลกาต่อไปสามในหายตาตีปูเลยแต่อนุวัติถือเกิดการนั้นบรรทอนแต่ตีแต่เราได้รับศพไม้หรือก็อย่างนั้นนั่นคือยังศาสนาสุญญบอกเกี่ยวกับผู้ผลิตนี่เกี่ยวกับทีมที่เอาเปลือกยังเตรียมนั้นแต่จุกเกจิลุจิใบหรือชนักน้องอาเต็ดนี่ยังเตรียมนั้นจับใจตัวแม่อเมริกาจุดนั้นอนุบายจุนดำนังเกือกำลังไปผลิตนั้นปีการปฏิบัติทำไมหนึ่งบ้างบ้านโอ้คุณดิฉันเนี่ยการได้ซื้อบังเกตเตียงตัวนึงการสเซลิคัดมวยประมาณแค่มูลนี้บอกกลุ่มเรียมกลุ่มไฮดอกครูซาลูครูซาลูบดดแกมเลยครูซาลูตะเหม่งเฮียงไฮนุ่งลูกจีอยู่โฮนึงในปีนี้ในกลุ่มปุ้งแต่ตำนาคากลุ่มปุ้งแต่สะสูนอะไรเหมือนตัวหลักมีนหลักพออย่างนาทีอะไรนี่ชมบาทสมบาทวงกระจอกมันติดมาจอกได้หาทายยิงติงเย่เตียงดอกครูซาลูบดดแกมเลยชมบาลลือดำนั่งทำในปีนี้ครูซาปปุ่นลูกบันเดกามเลยนั่งบ้านเตอร์รือเจงปีพิเศษสำนักบันดาฮซอนนั่งเตอร์ชูพิเศษทำไมนั่งให้ลูกอายรีบรอบปีสถานพิบจงกราวบันเตกบ้านเตจมปูสถานพิบประบอกครูซาลูกบันเดกามเลยในที่กรงแม่บุญในบัตรปีไทยเต็มลองมั้งบ้านในปีมาซาบางไงนั่งว่าคือยังเข้มนั่งคือตั้งใบเนี่ยนั่งคือเบียดเกิดอยู่มันจะตัวสลายเจอในปีนาสวยบูรณาเนี่ยอาจจะจัดใหม่กว่านั้นบ้างเพราะยืมตอนแรกบางตีอาจจะใหม่คือกวาดจูนแล้วน้องน้องเดียมกวาดมาในตัวทำไมตัวดักเป็นมันในขนไอ้คือทางเตียงนั้นสาบอมความบางเหมือนกันนะที่เอามันในมันจิตชายไปแจกยังประมาณที่ว่าเส้นตาแต่อาจนะดาวแต่ดาวมาโรคีบางอำเภอดาวชายที่ทำบาร์ล้านไทยปรับในตีพองมาเจ็ดเหมือนแต่ไอ้คือถ้าบาดเจ็ดเหมือนแต่คือก็กระปงกระเทียบจอมนั่งเมียนบองโอนมาเยื่อไปคุยจอมกระทาเต็งเกียร์เกลืองสังอาสังหารมตกตู้ไอ้นั่งไปจูนเจียเกติดเอือไอ้ไอ้กวาดบานกระตุยมโหกระตุยเข้มฮัทไทยนี่คือไทยมาแซวมาไงนั่นคือยี่สิบแปดเจ็ดปีดับบุญเนี่ยแต่สมโตดับมวยตามจับบาที่ดับไปสมโตหายคือจิตไงมาดัสเดย์คือจิตไงที่เบียเมตาเกี่ยวอันตรายเกียรตินั้นเพราะฉะนั้นยิ่งเทียมกับบาลที่เราถึงปวดใจปวดได้ปวดอุจจารยิ่งสังจัดตัวนักที่เมตาดัชนาอมที่กลุ่มรู้ได้นะแต่ตัวมันตกงนกลางปีได้เวลาบล็อกมาเยือนลุกกำไรลุกกลับแต่ตะกิดเกิดปิดเกียรติอย่างสหานั้นคือถ้าการต่อสู้ประกอบทำประโยชน์ทางการแทนตัวมัดเทียบตกเทียบมัดตกมาลับเทียบบอกโกนตะปรามนั้นคือถ้าคือถ้ากูเอากูรบกูเอายจะตุกดะไอ้กูเอาสยบสยายหนวกกวาดได้ก็คำปรังนะว่าเอาคือมีหลักละไทยชโนดองได้ยิงกูจะกูรบถึงออกเนีย
ทำไมทำไมนั่นคือกอดปีตะกรองได้กอดบานจืนใจตาตรงอัดเลยตามสกเลงจืนบอกวางปงขมายืนได้รู้ในทางสาวออสเตรเลียนั่นคือทารกออสเตรเลียนตะบูนั้นใบอธิบันตะตัวเจ็บตายกาอาเกบานตัวเจ็บบนการบนเจ็บบนตะตัวกอดหนึ่งบวชนั่นคือบานเจ็บใจกระจูนกอดเอาไว้ออกทำกอดอาเก็บนั่งทางเสดติดติดนั่นพิเศษเสดมุดเจ็บทมติดนั่งทางรัฐยูซาเวสินนี้เกี่ยวกับกำปรองปืนอย่างได้เปรียบปีจังสมัยในรัสวาคุมในการกวาดบ้านมาตั้งตีลมในเมียนสไลพีเป็นยุในประเทศออสเตรเลียนี่มาประชากรจุกจุกเนี่ยพิมพ์สามงานในการจุกจุกเนี่ยเราพิเศษเวียงเนี่ยได้กวดได้ก็จัดตุกยิ่งเฮียงกาเตียนเนี่ยได้บ้านช่วยจังประดามกันกูดอกเรียกจังมากวาดบ้านมาดาวประเทศออสเตรเลียนี่มาคือเมียนลูกจะไหวกรองจะอยู่ห้องลูกตับไม่เกี่ยวใจจะไหวกรองพอได้หันกลุ่นกำนังบ้านไอ้กวาดคือถ้ากวาดบริเวณในช่องตำบลเฮียงเหมือนโดเฮียงก็ได้กวาดจีนแต่คนในก่อนเป็นจีนบอสนาทเราบอกเขียมทองได้ว่าในนักการเพราะได้อันนักการนั้นเขียมไรประสมวดเด็กนะหรือกะเมงเทียงแต่เจ็บเป็นจนไม่ดำน้ำต่อเปลี่ยนสนองใส่ปีกเขียมใจนั้นก็ได้นั่งใจเป็นคนในก่อนของบอสนาทท้ายสุดข้างทางหนึ่งวันเด็กตายรูปแบบกว่าในมุกเจ้าหรือว่าในบูรณาหรือใบอ้อยเนี่ยบอสนาทจะดูแต่เงี้ยบางเคยบางพอได้ใช้ยืนจะสัตว์จะพอไปจอดดีกว่าในออสเตรเลียตาตัวแต่มีสิ่งคิดออสเตรเลียเตอร์บานมีสถิติบอสนาทหรือมวยอย่างน่ะกวาดกรอนในจีเนอรูในปิงเซตนั่งไอ้บอสนาทบ้านอ๋อเด้บักกระดาตัวแต่มีโจสิ่งคิดบ้านมาประธานมีทับบักกระดินหยดตะดับไปตายเอาลูกตะไม่เฮียงดังเกี่ยวไปกับจนบอสนาทในไทยปีดับมวยนั่นก็ทำกวาดยองเจอระดับนมุกแกนนะตะบานแล้วบ่าเอาตะกี้โปรมาเกิดดับบ้างดับนมุกแกนนั่นเอาไปตอบสายบาดเจี๊ยดำนังกูอรุณเพิบนะได้ตีบมพอดเตอร์ครูซาลูกบันเดการเลยได้เมียนเนี่ยสไตรบูรจนาเจี๊ยบงกูลในปีนี้บานเตตังลุมเนยพเจ้าจูดอยคลุนไอก็พันแต่เตะตรงหนึ่งปัญหาสวัสดิภาพเบ่งตังปีเนี่ยสไตรเตนเนยประเทศออสเตรเลียมก็คือตะบงไล่มาตามเข็มดังเตนเนยพเจ้าลูกฮงลิมแต่มาดองประตัวมาตีเตนเนยพเจ้าเนี่ยสไตรมันลีหายประตัวมาตีก็ชลักเนี่ยเตนเนยจมวยตายหนึ่งเนี่ยได้เมียนสิงเชียออสเตรเลียเนี่ยได้เมียนลุมเนื้อทานในประเทศออสเตรเลียให้ได้จิตเลือกตีมวยให้ได้เนี่ยใส่ตื้อตายหนึ่งบานแต่ตั้งลุมเนื้อได้ครูนไอจิมวยหนึ่งคนเตียงพรำเนี่ยปัญหาสภาพที่เป็นอย่างนาได้ในปีใดเนี่ยใส่บานเตอร์ตั้งลุมเนื้อแต่ไอ้นี่หายกรอมกากลุ่มเรียมกลุ่มไฮเนี่ยเมียนลิขิตสนามไอ้กลุ่มเรียมสำหรับไอ้พองตาเมียนกากาปีสภาพที่ไอ้ปีอันยาโทเมียนสมัติเกิดประเทศออสเตรเลียได้ที่ในจุดมันจะหาบ้านอะไรนี่ผลิตในรอบวิทยานุกิจบ้านคืออันตรากรมแมนเทนเป็นของการได้กว่าปลักโดตีนเลยจงคราวนี่บนมาดาจากตั้งตื่นในกระไรได้กว่าจูลตกงานนี้คือตามเส้นสำนักรบทางผลิตในรอบวิทยานั้นได้กินตะมือสังเกตคืนกระไรในกว่าลุกในนั้นคือทางกิจทางที่มีการบารมีทางสวัสดิภาพโดยสร้างมีปัญหาและเข้มและเข้มอันถึงเดือนบางทีตาเทนะที่เป็นตัวกิ่งของปงเตืองเกตทางเดือนนั่งมาเดือนชนะบ้านได้ท่าผลลิงก์ก็ยังจะตกดะไอการแล้วก็มาตั้งที่ในกลางไม่นึกคือดังคิดดังเปลี่ยนสายทำบักควักปีบานหมุนมือปีทามเบียอาจมีหลับเปียบอาจมีตุดและอาจมีว่าพอไปบาดอย่างไหนทั้งที่เกิดดังบางไอปีแล้วเข้มใจนั่นคือจะมีบางปงขวายอย่างเนี้ยได้เนี้ยจมเรียงคางอิเล็กทรอนิกส์นั่นคือตัวบางกระปุกเด็กจับกำลังดักกระลารูปทอผสมตัวหามาสนับสนุนเปลี่ยนนโยบายเปลี่ยนอังกฤษยังหา CCTV นั้นคือทาเทีย CCTV ได้ยิ่งได้ยิ่งดังเกินแต่ละอ้อบอมพอดดักหมอดังไปกระดับผสมเปลี่ยนแผ่กาเด็กกาหมาในจมูกแก้มนั่งเกียร์อัดทอดตัวบานหายผลลิ้นเกียร์ดังปีเกียร์ทานบกวันนั้นเกียร์ทานไปแซดได้เกียร์แต่ตัวอันจากกลุ่มเปรียวเลียอาจจะชนะกันนะมันมีอาสันไอ้กันนะก็เลือกตัวสับลางเคลียมกินดังทันหนึ่งมาไปแก่มันก็มองเคลียมเพราะฉะนั้นกินหนึ่งเพื่ออันจะคุ้มเคลียมเพียงตอนบ่าบาทในเชียร์นะครับบาทสมเชิงสมเชิงลูกของลิมัดเลือกชนะหยุดดังทาปิดทาสวัสดีปั้นยึดบางขัดคอมปรังปลายติดตามมาไว้ได้ยังอาจกู้จะบางบ่าเอาจมูกเคลียมกินนั่นคือทาไม่ไม่ไปเรื่องเธอตำนาเธอไอ้นั่นคือทำไปประหยัดยานอย่างน่าให้มีบางคนยิงใครเลยมาจุยดักจูนใจสลาแต่ไอ้นั่นก็จะหลายนี่สติมีก้าวคงประหยัดจะได้คลายผ่านถึงได้ว่าเป็นใต้ยืนสังคมธรรมมันมีจนน้าได้กระทับระเฮินหรือกระทำผู้การแต่กวาดบาน
ปุลกรรมนะเราสวามีก็สลับอาจจะบางตาโรงตกทางพลอยจัดติดตอมอาจจะบัดบังมีกลัวสามมวยดับสำคัญจะปวดไม่ไหวในอ่อนนั้นกิจการแต่สอบตกแต่บาจิตจิตวันกรรมแต่บาดับในทางพลอยจัดทางพลอยกายทางพลอยสันติตาตุบัดยังตุกตัวนาทายังสำคัญทำมันเบียนมันเหนาแต่กลัวมาจิลิมปีนหรือก็มาทัวร์การโดยการมากระดิ่งกุมหายกอดโดยการเตะสมบัติในกิจการกลัวสอบตากานานาดมีนมาไม่เนี่ยที่มากรมเรื่องนาได้บานเสมานั่งยืนในสังคมทางปริมันคืออันตรากรมสืบเกตนั่งเกิดบานบานภาษาตลอดเปลี่ยนดิฉันนะอะไรนั่งบทบาทมีตามเปลี่ยนทางไลน์เอาอินเวสติเกชันมันทำมีสายมันตรวจคือมีเพลย์ทำไมแต่ไปแล้วจีมันแทนเปลี่ยนมีการวิวัฒน์ไม่ตามอันตรากรมระบบโลกต่อไปสารนั้นยืนกับโยนตามสังคมทางหนึ่งมีการสาวชีวกับคือการสืบเกตตามดับหนาหนุนต่อเปลี่ยนของได้นะบัดออกคนอะไรเงี่ยมองปัจจุบันเพียบในฟิลมาดองแต่หากทะลุฮงลิมก็จีเนียนโยบายเมื่อรูปในประเทศออสเตรเลียหายก็จีเนียได้ตามด้านการวิวัฒน์ในประเทศกัมพูชานี้ได้ลุกฮงลิมบานเฉียบหายการปิดงานจันทร์มาเสริมนี้ขณะการปฏิการจีเรียบจอมการบอกชนอตบานบัดกาตะตัวโยปีระบบขณะปานโยบายได้จูรวมโครงการบอกชนอตในชั้นนี้ในทั้งไงที่มาเผยประบวนการกระดานนี้หายจีเพลกาคือมีขณะปมาเผยบานดับปีรุ่ยรอลหายขนมจำนำมาเผยนุ่มียนบุญกันนะปะโกโจบอตตัวสควอชเพลกาปมมุ้ยตันดอบกันนะปะเทียดแบบบานดับปีรุ่ยหายนั่งโกโจบอกับปงแต่ปีนัดให้ละโหดได้ปุ่นยีเป็นพรำทั้งไงเทียดจมพัวกันนะปะนโยบายเตียงดอบปมมุ้ยนี่ดับใบบักฟักขาดไอ้ยังน้าไอ้กิซาไอ้ยังน้าหนึ่งบ่มปิงบ่มแทนตากันนะปะเตียงมาเผยนี่จมพูลูกนายกรัฐมนตรีฮุนเซนจมพูคณะปะปิจิจุนกัมพูชีกีบานประกาศทานนี้คือจีกาบังฮันปีกาได้เมียนฤทธิปิจิทปไตยปิดประกาศในประเทศกัมพูชีได้เมียนกาบอชนาทมวยได้เสรีได้เมียนกาโจรวมปีคณะปะจิจรานได้กีฮาวแทเสรีฮาวตะหุปะคือเมียนคณะปะได้แต่มาเผยโจรวมจมพูลูกฮงลิมวิงได้สังเกตกาปีจมง่ายให้ได้ทลอบโชว์ชมวบอชนาทมาดองให้มาดองตีดในประเทศออสเตรเลียน้องพ้องลูกเมืองเคยทัชเชียปัจจัยทัพไตหรือมวยก่อเชียตุ่มรงแบบนาเตวิงส่งเชียงลูกฮองลิมบอกจับตามรับยงกันจังจำเบียบลูกจนฉันบทไทยบอลผมขมายืนอ๋อในตักหนาปะแต่ยมบาลเบียนพ่อสนางบาลมาตัวจีตำนางให้บอกหน้าโชว์ตาจอดจีตำนางเนี่ยมาไปปีชั่งกันเราเนี่ยคือบอกสับมวยดองหันั้นคือเชียหนาปะได้จักจริงจริงอ๋อมวยทำไปพบโลกคือยังชาวมันมีอายุมาร้อยมาไปกับมวยชนะมากขนาดปะปลกรนี่บ้างโดยเฉพาะมันจีเรื่องกับไปกระปอกเลยจ้านักเคยอยากจังประกาศลางต่างไปบ้างโดยเฉพาะสนุนได้ยังเจ้าลางให้ได้ยังมือนักเคยอยากบอลร้องกระทาขนาดปะกระทาแล้วมีกิจกรรมเปลี่ยนทำเปิ่มไปด้วยขนาดปะอาไปขนาดปะไอ้ยังอังจังพวกใครนั้นยังมือมาตาเนี่ยนาเดินมาดะมาจอดมัวตาตามาทูเจียขนาดปะนั้นครอบได้มีกิจกรรมจุดโยบายที่ครอบได้มีมาประชิงโยบายและเปลี่ยนโยบายที่เราไปเปลี่ยนทางการทางเกียรติการอภิวัตในประเทศมาบางการจำลองแล้วลงปัญหาครบปัญหาออกปัญหาตาจอเป็นงบไปตลอดในนั้นหรือปัญหากับไปเชื่อหรือปัญหาพวกเราหรือปัญหาแปดแต่ตาเนี่ยดักนอนตอนมันได้หินโตแต่ติดกับโกนวักลุ้นใจวักลุ้นตั้งโลหุ่นแสกหลายรอบแต่สิงคโปร์บางทีขนาดเชื่อเนี่ยปัญหาตอนนั้นไงตาเนี่ยตอนได้ลางมาจะมาสนาจิตสนาถ้าตาติดตัวยังไม่ดีตามมีสกรรมเกิดอยู่ว่าเอกละมีกลุ่มรู้กรรมตีเอกละมีได้เกิดคู่เปลี่ยนเรื่องปัญหากรอกตักกลางเยื่อหดนะบางคนมาอย่างจะไปเรียนอ่ะแต่กุมนาศเพื่อชมกีแต่เพื่อชกากรรมการสบายทำน้ำเอาเซียมให้จอดสบายน้ำออกกินนึงก็บอกคนไอ้นึงตาเนี่ยตอนนั้นไม่ได้ยีทำไปเจมีได้ตะกรูทับแบบฉันหยิบกลุ่นล่างจะเปื่อยเจียนั่นอยู่รอมใจจนรู้โลกคนแสนเป็นหมดจดขนาดนั้นนะกลุ่นนึงเพื่อจะกรรมเพียรตัวอยู่บ่ายกลุ่มดอกสายปัญหาต่างอ้อหนึ่งปัญหาสัตว์จะได้กลุ่มเข้ามาเรียนบ้านเด็กหลักในหนึ่งไอ้เจงมอมันอาจจะพูดไปเจนจมวยหนึ่งประเทศคุยในอาเซียนในจมวยประเทศหนึ่งตามเมียนได้เมียนอยู่บ่อหรือก็เมียนกัมพูชีดอกสายดอกกลางเงียนหนึ่งถ้าสมมติไม่เอากลุ่มเข้ามาหนึ่งเมียนกลางเงียนตือจะไม่เอากรอละเฮมละหามสำคัญหนึ่งได้แปดประมาณเพียรเลยในเกียร์จมมาหนึ่งตามภาษาหลักการเลยนั่นคือท่าเดี๋ยวรอแต่ไม่เดล่าเจาะนางเมียนพองรู้นะอย่างเวทนาอย่างเท่าเทียบอย่างใดเลยเชื่อยึดดังให้ข่าวขณะปะมันจะนวลนั่นคือนักกินอ่ะเลยเชื่อการเนี่ยแต่บางการเนี่ยบางการขณะปะหลับลายนั่งยอมบอก
ដែរការដែលខ្ញុំទាមទារសំខាន់ហ្នឹងគឺគណៈបកបងប្អូនខ្លះដែលតែគាត់គ្រប់គ្រងគណៈប្រជាជនបងប្អូនខ្ញុំជឿថាបងប្អូនហ្នឹងមានសេចក្តីខ្លាចទៅជាខ្មែរនឹងជាងលោកហ៊ុនសែនគ្រួសារគាត់ឬក្រុមដំឡងគាត់ឬក្រុមបកពួកគាត់ដែលកំពុងព្រៃប្រាជាតិរដ្ឋតែនឹងហើយដែលគ្មានឆន្ទៈគ្មានគោលបំណងគ្មានលទ្ធភាពគ្មានសមត្ថភាពថានឹងកែប្រែធ្វើម៉េចឲ្យស្រុកខ្មែរកាន់តែបានប្រសើរឡើងក្នុងគ្រប់បញ្ហាដែលយើងកើតតាមពីព្រោះលោកជនច័ន្ទបុប្ផាជាតិកម្មជាតិកម្មរបស់កាពីតុងខែ3ហ្នឹងនៅដើមខែ4ហ្នឹងយើងបានធ្វើសន្តិសិទ្ធអន្តរជាតិមួយសម្រាប់ខ្មែរទាំងមូលពេញមកពិភពលោកហ្នឹងយើងមានអ្នកដែលដឹកនាំដ៏សំខាន់សំខាន់ទាំងលោកបណ្ឌិតសំខាន់ខាងដូចជាលោកបណ្ឌិតមាសនីលោកបណ្ឌិតឡាមហៃហើយលោកពៀកកលនិងមនុស្សមួយចំនួនធំពិសោធន៍ខ្មែរទៅហើយមានមួយចំនួនធំទៀតដែលមិនអាចទៅបានតាមមានបញ្ហាខាងគណៈធុរដំណើរហ្នឹងក៏ការអនុញ្ញាតពីស្ថានទូតទៀតប៉ុន្តែពេលដែលយើងទៅហ្នឹងជួបជុំគ្នា3ថ្ងៃដែលយើងជំនុំគ្នាយើងបានធ្វើពិនិត្យគិតគូរពីបញ្ហាទាំងអស់នេះដែលខ្ញុំបានស្នើជាឬថាយើងបានធ្វើជា resolution យើងមកធ្វើជាសំណើណាជាអនុសាស្នើថាទៅដោះស្រាយយ៉ាងម៉េចយើងមានការដោះស្រាយនៅដល់85ពីគ្រប់បញ្ហាទាំងអស់ដូច្នេះយើងដឹងថាបងប្អូនខ្មែរយើងទាំងអស់ហ្នឹងទាំងគណៈបកប្រជាជនក៏ដោយមិនគណៈបកប្រជាជនក៏ដោយដឹងពីស្ថានភាពដែលយើងកំពុងតែទឹកបង្ហាញអភ័យគ្រប់បែបបាត់ទាំងអស់ក្នុងការបើតែហូរចូលមកនៅអន្តរប្រទេសជួនដែលគ្មានកាលវិលវត្តទីផ្លហូតដល់ឥឡូវបានមកទៅមិននៅតែខុសដាក់ខុសទៅលក់ហើយឥឡូវសុំទៀងទាមកដល់នឹងគេថាអូខេណាអាចការដែលយួនបញ្ជូនតបគ្រូសុំទោសគ្រូសាររបស់គេតាមរយៈកងតបគេមកកាន់កាប់ខេត្តរតនគិរីភាគអាហ្នឹងគឺប្រមឺនអ្នកហ្នឹងគេថាទៅជាយឺនយឺននឹងថាក៏មានគ្រោះថ្នាក់យ៉ាងណាគ្រប់បញ្ហាទាំងអស់បងប្អូនខ្មែរទាំងអស់គាត់ដឹងហើយគាត់ដឹងពីអំពើពុករលួយយ៉ាងរលួយនឹងហេតុនេះហើយបានជា2013ហ្នឹងមុន2013ហ្នឹងគឺមានធ្វើបាតកម្មកក់គ្រប់ទឹកគ្រប់ដីហ្នឹងហើយយើងដឹងថាបងប្អូនទោះជានៅក្នុងជួររបស់គណៈបកប្រជាជនយើងក៏ភ្លេចគណៈបកប្រជាជនមានសមាជិក6លានអ្នកបាទមានគេឲ្យអ្នកដែលបោះឆ្នោតឲ្យមានតែ3លានអ្នក3លាន200,000អ្នកតែគឺបោះឆ្នោតតែលើសខុសគ្នាខុសតែ250,000សន្លឹកទេបាទដូច្នេះចំណុចនេះសំខាន់ណាស់ហើយដូច្នេះក្នុងជួរអ្នកដែលបោះឆ្នោតអ្នកប្រជាជនហ្នឹងប្រហែលជាភាគច្រើនលំគេថាគេថាថាមានតំណែងក្នុងផ្លូវចិត្តពីនៅតែគេថាចង់គេថាមានឲ្យគេថាកុំឲ្យគឺដាច់កន្លែងពេកគេបោះឆ្នោតឲ្យបែបតែខ្ញុំថាមកទុនពេលនេះ35ឆ្នាំហើយបងប្អូនឃើញថាអ្នកអស់នឹងគ្មានបានធ្វើអីព្រោះ35ឆ្នាំតែក្នុងរយៈពេល35ឆ្នាំកន្លងមកដូចមានយើងឃើញសិង្ហបុរីតែ35ឆ្នាំដែរយើងឃើញកូរ៉េ35ឆ្នាំទៅជាប្រទេសក្នុងពិភពទី1ជប៉ុនសិង្ហបុរីក៏អញ្ចឹងតៃវ៉ាន់យើងមើលតែម៉ាឡេស៊ីនៅខ្វាយយើងម៉ាឡេស៊ីជាប្រទេសមួយដែលលោកមិនដឹងកាលលេបានថាជាងគួរយកគំរូតាមដើម្បីធ្វើយ៉ាងម៉េចមកឲ្យអ្នកស្រុកឡើងក្រលហាមគាត់បានធ្វើការសិក្សានឹងគាត់បានធ្វើការពិសោធន៍នឹងគាត់ថាគាត់មានកម្មវិធីមានយុបាយថាប្រុងប្រៀងធ្វើហើយដូច្នេះហើយបានជារឿងហាកន្លះលៀនហើយតាមពិតគាត់ស្នើមកតែមួយលៀនឲ្យទៅភូមិមួយបើសិនជាខាងណាបាក់ទទួលថាអាចជាប់បាននឹងគាត់ថាយកទៅដោះស្រាយទៅដល់មូលដ្ឋានហ្មងហើយយើងឃើញហើយតាមទុំបីតែអត់ក៏ដោយយើងឃើញអ្នកតំណាងកៅសង្កាត់របៀបដូចកញ្ញារូសេតនឹងក៏បានសាក់លំងទៅកាន់តែធ្វើផ្លូវតាមមួយនេះគេໄខ្លាចមកយកជារឿងតបប្រកាន់អីឥឡូវចោតគ្នាទាំងបច្ចារឿងទាំងໄខមកទាំងដើមយកមុខតំណែងគេតាំងពីឋានៈជាផងអីហើយគឺថាជារឿងតើដែលបងប្អូនខ្មែរយើងដែលថាទុំអីក្នុងទូគណៈបពតិទាំងដល់យុទ្ធថាតើការដែលធ្វើហ្នឹងគឺត្រឹមទៅទេថាសំជាមនុស្សទេដែលយើងទៅប្លន់យកមុខតំណែងគេ
ដែលខ្មែរដែលមានមានឆន្ទៈគេមានចង់បានខាប្រូបានគេបោះឆ្នោតឲ្យអ្នកទាំងនោះហើយយើងតែដណ្ដើមយកគេមកចោតយល់តែថាគេក្បត់ទៀតហើយដែលក៏អន្តរជាតិទាំងមូលគេថាការដែលចោតគឺកាប់អត់សមហេតុសមផលព្រោះមកចោតនឹងក្រុមម៉ែ4នឹងខ្ញុំនៅពេលនោះខ្ញុំក៏បានស្ដាប់អស់ឮពាក្យនឹងទាំងអស់វាគ្មានលក្ខណៈណាមួយដែលហៅថាក្បត់ទៀតនឹងទេបាទដូចជាក៏រលេះរអីគ្មានហើយមកចោតថាណាហើយជាគណៈបកដែលមានគេថាកម្មវិធីនយោបាយរបស់គេច្បាស់លាស់គេមានព្រមធ្វើមិនខ្ញុំដឹងថាលោកសំងស៊ីមិនមែន 100% ដែលជាមនុស្សដែលថាគាត់ត្រាប់ជា perfect ទេណាគាត់មានខុសខ្លះគាត់មានខ្វះលក្ខណៈខ្វះខ្លះប៉ុន្តែអ្នកស្រុកគេចង់ស្វែងផ្លាស់ប្ដូរគេចង់ថាសាក់ដបងហើយគ្មានឲ្យសតិគេផ្លាស់ស្ដាំដបងប៉ះឲ្យមើងងាយគេយកចាប់ទុកគេណាដូចជាពាក្យអង់គ្លេសថា take it for granted គេថាចង់ធ្វើយ៉ាងម៉េចក៏ដោយតែទាំងបាចិត្តខ្លួនឯងតាមអំពើយកទាំងចំណឹងចិត្តខ្លួនឯងគ្មានគោរពពីឆន្ទៈរបស់ខ្មែរដែល35ឆ្នាំហើយគេថាគេចង់បានផ្លាស់ប្ដូរគេចង់ឲ្យបានក្រុមបើជាងនឹងពីព្រោះគ្រប់អ្នកសង្កេតការណ៍អន្តរជាតិដែលគេបានទៅហើយគេបានមកវិញត្រឡប់មកអូស្ត្រាលីវិញឬក៏បានជួបគ្នានៅក្នុងវេទិកាអន្តរជាតិណាស់គេនិយាយថាគួរអាណត្តិព័ត៌មានស្ទងតែឯងទៅធ្វើគេដឹងថាស្រុកខ្មែរនឹងមានលទ្ធភាពមានបទភាពមានអាចធ្វើទៅជាប្រទេសដែលបានក្រុមបើជាងស្រុកតែនឹងតាមផ្នែកជីវភាពតាមផ្នែកគុណសម្បត្តិការរស់នៅរបស់ប្រជាជនរបស់អ្នកគ្រប់គ្នាអមមែនថាសម្រាប់មានបានសម្រាប់មនុស្ស 50% គឺមនុស្សដែលឬក៏មនុស្សអ្នកដែលនៅទីក្នុងភូមិពេញទេបាទហើយការដែលគួរអាណត្តិផមគួរឲ្យចាប់អារម្មណ៍ផងគឺសំបីតែក្រុងភូមិពេញឡើយគឺថាអ្នកស្រុកគេបោះឆ្នោតឲ្យចៅសង្កាត់បោះឆ្នោតឲ្យប្រជាតំណាងរាស្ត្រច្រើនលើកលប់ទៅឲ្យខាងគណៈបកខាងអានេះគឺជាសារមួយដ៏ធំខ្លាំងសម្បងណាស់ដែលគួរឲ្យដឹងខ្លួនហើយដែលគួរតែទទួលស្គាល់ថាទីកាលដែលយើងចង់ធ្វើអីហ្នឹងដែលសក់ថ្ងៃចេញដើរតាមផ្លូវដើរវាយដើរចាប់តើគេហ្នឹងគឺថាធ្វើអំពើពាលទាំងអស់ហ្នឹងខុសច្បាប់ក្នុងរបៀបចោលប្រៃហ្នឹងនៅក្នុងទីក្រុងរបស់គេគេទីក្រុងរបស់គណៈបកប្រឆាំងហើយមិនមែនតែមានជាក្របាំងគឺទីរបស់បងប្អូនខ្មែរយើងដែលចង់ឲ្យមានការផ្លាស់ប្ដូរហើយស្ដាប់បណ្ដាមិនយល់មិនពងទទួលសារហ្នឹងគឺប្រើអំណាចប្រើកម្លាំងបាយប្រើសាច់កុំថាចង់សម្លាប់200នាក់បើមិនទីចាញ់ធំចង់ស្ដាយណាស់មិនបានសម្លាប់រាប់ពាន់នាក់ណាតែជាតែកាលពីគេធ្វើបកកម្មឆ្នាំ2013ហ្នឹងដល់ឆ្នាំ2014ហ្នឹងអីតំសៃឬក៏អនរដ្ឋមន្ត្រីជាច្រើនឬក៏តំសិលីហ្នឹងសិតតែប្រើពាក្យប្រើសម្ដីថាមកកតោសៈគេណាចង់វាយបំបាក់គេបាក់មិញដល់គេបាក់មិញឬវាយគេនឹងដបងអីមុងសៃអីយ៉ាងចឹងគឺថាតើខ្ញុំជឿថាក្នុងគណៈក្នុងជួរបងប្អូននៅក្នុងប្រជាជនកន្លងហើយនឹងដឹងថាវាគ្រប់គ្រាន់ហើយហើយដូច្នេះគឺយើងថាយើងចង់ស្ដាំទីតូក៏បានដែរប៉ុន្តែយើងតែតែផ្ញើសារហ្នឹងបើមិនចឹងទេយើងវាអស់សេចក្តីផ្លាច់ចូលជាមនុស្សហើយកុំនិយាយថាដល់ទៅជាខ្មែរដែលជាពូជអាសង្គមវត្តហ្នឹងយើងមិនទៅថោកទៀតដល់ប៉ុណ្្នឹងទេយើងតែទៅប្រាប់អ្នកទាំងអស់ហ្នឹងថា enough is enough ពាក្យអង់គ្លេសថាវាគ្រប់គ្រាន់ហើយវាដល់កហើយវាចុះទឹកដល់ចំហើយអ្នកឯងដែលធ្វើរហូតមកហ្នឹងយើងមិនអាចទទួលបានទៀតទេហើយយើងដឹងថាអ្នកឯងហ្នឹងមិនប្រែមិនតាក់ដូរទេហើយអ្នកឯងចង់ឲ្យជឿខ្ញុំទាំងអស់គ្នាបោះឆ្នោតដើម្បីអ្នកឯងអត់ធ្វើអីមានសមត្ថភាពធ្វើអីហើយមិនចង់ធ្វើអីពីព្រោះយើងដឹងថាជាទូទៅគឺជាច្បាប់របស់ធម្មជាតិរបស់មនុស្សជាតិកាលណានៅជួរកណ្ណៈជួរវាពុករលួយកាន់តែខ្លាំងជិលកាន់តែខ្លាំងគឺថាខ្វះគឺថាខ្វះប្រហែលកាន់តែខ្លាំងគឺថាគ្លៀនគ្លៀននេះជីកជាន់គេគៀបសម្បត្តិគេកាន់តែខ្លាំងដូច្នេះហើយបានក្នុងលក្ខណៈហៅថាប្រទេសដែលជាស្ដេចគឺថាដូចយ៉ាងយូរណាស់10ឆ្នាំតែពីអាណត្តិឬ5ឬទៅ8ឆ្នាំនឹងគេថាទៅ10ឆ្នាំនឹងគឺប្រហែលគណៈបកកម្មនេះគឺចេញចូលកាន់មុខតំណែងហើយដូចជាលោកហ៊ុនសែនដែលគាត់មិនដឹងអីនឹងក៏យឺតក៏ចាត់ថាគណៈបកកម្មជាគណៈបកខាងគណៈបកប្រឆាំងរបស់គណៈបកកម្មគឺនៅខាងស្ថាប័នចំណែកឯនៅសពថ្ងៃនេះពួកខ្ញុំគឺជាគណៈបកខ្ញុំជាគណៈបកកំពុងតែកាន់អំណាចនឹងរដ្ឋតុលាខ្ញុំមានទួនាទីឋានៈខ្ញុំជារដ្ឋលេខាធិការដូច្នេះគឺថាយើងបានមានកាពិសោធន៍ខាងការគ្រប់គ្រងខាងជារដ្ឋបាលថាយើងទៅបំរើសេវកម្មបំរើអីខ្លះគេថាយើងមិនអាចគេថាឲ្យគេអនុញ្ញាតឲ្យគណៈបព្វឆាននឹងមានលទ្ធភាពមកបញ្ចេញយោបល់មកចែកមកទោសមកសាកសួរមកគៀបសង្កត់ទីណាណាគេតោងគេថាគេថានឹងធ្វើការគៀបសង្កត់នឹងលទ្ធភាពយ៉ាងខ្លាំងយ៉ាងសាហាវបំផុតទៅតាមកពីសម្ដីទៅតាមដាក់ទៅតាមព្រឹកបាត់គេអនុញ្ញាតបានប៉ុន្តែយើងមិនឃើញអសុខយើងរហូតមកនឹងគឺលោកហ៊ុនសែនគឺចាច់គឺចាយប្រផែឬថាព្រមតតាមរយុទ្ធនឹងរាល់ថ្ងៃខ្លួនឯងមិនដែរមានអ្នកណាមានលទ្ធភាពអានស្ដោយតបនៅចំណិតអស់នេះគាត់លើកឡើងមកតែនិយាយឡើងអត់ទៅចាប់អានេះនោះចាប់អានេះទៅចាប់អានោះទៅអត់មានក៏មិនយកអានោះទៅដាក់គុកហោះមិនក៏អានោះមានទូរស័ព្ទអីណាគឺគិតដល់រឿងតបតិចតបអារឿង
rừng đã tầm khăn sẵn khăn chạy trong rừng ảnh dụng cho vật chết rừng thơ thơ mấy ai mà anh ta miệng bàn tầm ốc nghe trang đối Singapore được trang đối Malaysia còn bây giờ nô đi xì sắp ngay nâng và chia thập tài kia đó cũng rất mối đại dương khá nâng đại xua tôi đại trẻ ra phúc rồi lùi bóng khót với thật đối trong tham thiết của xa rồi bỏ lúc ta hơn xa nào sắp ngay nâng chẳng khá còn ta đã hai mươi kia ai thơ và chia thập tài kia bà kê bán tầm khăn và chia thập tài xảy ra kia bà kê hốt lo với ta mất khét chất đất bóng khót ở bóng trên thế giới trên mít tờ lá ca ở bóng dù này cứ chắc cho bóng tăng hồ tao thà trong thường tạo tụ bán ở đa chia và đa chia cứ thà áp hịp ba này công chắc ta hay để kính tư thà chia nâng tư chia nạ cốt bóng trên thế giới to xin ông phí lô bóng trên thế giới dù này dì sắp ngàn nâng bán cái đó khá là kì cái áp lắp đâu bán là một phần nâng cái áp lắp đâu bán là một phần và lục hồng liêm và lục hồng liêm là lời dùng bộ màu dù thật xa với nhẹ bậc khiêm sắp mình trở lòng tê lục hồng liêm thay chạp ngày này tỏ tư lục nâng ẩm bia vân yêu cầm ai bị chưa bỏ ra tới bỏ chân nào nâng nông ca bỏ chân nào nâng ngày tìm phải bỏ buôn cả cả đá này bật tam khiêm xâm phía một nông mùi chùm nuôn để miền nâng nê ca sở điên lục hồng liêm đá cư nâng nê ca ẩm bia vân yêu mình ai bị chưa bỏ ra tới bỏ chân nào này đá quát biên vị thị xác khô khô khní đôi chì khiêm bạc loa bàn xâm phía bật đây chì quân bụt bụt tinh bật đây chì quân tha อะไรนี่กับปงแต่ดาวฟื้นทว่ามาซากระชาในตามบรรดารัฐเซมเซในสหรัฐอเมริกาจะดามป้องเมียนเด็กกาทามินซองเด็กกาทาเอาไปชีพประรัฐขมายเดรู้ในกลางประเทศนั้นปลาอัตปุลลุยมุ่งหนึ่งเอาลุยเตอร์บอมโอนในประเทศกัมพูชีตระดักแหลกคันท่าโซเมตากรมเตอร์บอชนาวดัมเบย์บ่มปิงมุกเอาลุยในยุโรปในฮุนเซนดัมบังไม่นี่ขมันสัมผัสชิมวยในอนุประเทศคณะปะสังครูจิตคืออดัมเอ็นชัยเอียงอดัมเอ็นชัย เอียงอมพิวนิวทับไปเชียร์ปรัตังอ้อโซบะจังคุณบันเนยความโตรคณะปะสังครูจิตส้มเอาไว้ปังหายตามการเหมือนเจงเตอร์บอชนอตนงมีนในท้าคณะปะสังครูจิตชนะในขนมดวงเจ็ดหรือบ่ไปเชียร์ปรัตโจลูกห้องลิมวิงได้เหมือนแมนเชียประซังเหมือนแมนเชียคณะปะสังครูจิตไทยได้ท้าตั้งเจ็ดท่านึงเฟื่องอย่างน่าอมพิวนิวไปเชียร์ปรัตกับโจลเตอร์บอชนอตได้ลูกเบียนไปเทียนการมีนเจตสาบานาได้บัดเข้มมาทางคณะ จำหลักเกียร์ตำนานเอาผ่านมาออกสีจำนำเอาไปออกสีตะมูลนึงแต่ยืมบ้านเพื่อจะทำเกียร์อย่างไรแบบไปจะจองหนึ่งทำผิดนโยบายสมัยนั้นขนาดยังโยต้าหรือโยต้าจำได้นั้นคือทางยืมบ้านเพื่อทำเกียร์จำจะทำหล่อมาหนึ่งย้อมจะตัวสกอร์ในกระดาษสั่งเด็กกาบอกไปคนนะเพื่อเป็นเต็งตัวสกอร์ในเวียดมันหรือกันเนี่ยจะทำชวนหรือเนี่ยนโยบายเซ็นซินเดียแต่เป็นนโยบาย พิมพ์จบไปใส่ใส่น้องบ้างคนใต้จำโยธาบทเตรียมเตรียมอากิธาบัชนาแต่สาเกจังสลังสะอาขณะปักช่างในอย่างนั้นหรือก็ท่าดาซาหัดเป็นใส่นั้นคือท่าจำโยธาเวียอาร์ตมีสักกี่กุ๊กตาท่าในทางในขณะของเราแต่พวกจำโยธาเรื่องสับไงนั้นไปโจมมาลองกันแล้วหน้ามูลนะครับเรื่องไม่ต้องอ้อแต่เกิดขึ้นกูมันมาเจอเรื่องบ่สังตุเชียดมันเรื่องบ่คนสร้างกับเนี่ยไอ้เต้ เรื่องจองท่าเบื่อยืมบอสนอตเอาดับเอาบาดได้ตั้งมีการตัดโดนยังจิ้วเพียบที่คนจะเพียบที่เพิ่มเพิ่มปกลุยไปกำเพลิงพลายความเพียบตอสมัครเกียรติตามตุกไปภายหลังอ๋อหรือก็จะลุกใส่ดูอาเกียรติเอาผมไปรอยหาตับเรียนทำเหมือนนั่งเลยในนาสูตรแต่ก็ได้ลุกตามรอยจัดสับเรียนแต่อย่างจังอะไรนั่งลุกอ้อยไต้หวันลุกอ้อยเราคือก็ได้แทนเกียรติใครอยากไปเชื่อนั้นกับอยากกลับผมพลายนี่ละยังจำสลับบันลือปีอัศวินไรปีนะครับให้บารมีบอสมาอุ่นในพระปัญญาห้ายืนนั่งเบื่อสมกม
ในกรุงเทพฯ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 ในกรุงเทพ
รถแปดรถไอ้เรื่องตัดหมอกรถไอ้พูดนับผมวนไปมองดาวแต่ก็งอมตัวงอมจับแต่
บองปนตาจ้าเยียชาเยื่อแต่ในทางภูมิเพียไปยอบแต่ในจอดตามพรมแดนไทยนั่งแต่โกนไม่แต่โกนคนรับจอสอบแต่ถึกจำเกนั่งไรหุ่นในเรียงเวทีอย่างพอนั่งคอยเราไปปั้นหาเยื่อแบบตกแบบยามอ่ะบ่เยื่อมันยาซาออกมาแต่ถ้าใจเยื่อมันอาจจะตูนทั้งบ้านทั้งเพียเต้ไปปลุกที่ละกิจวัตรทั้งบ้านไปเวอสักการะเพียบทางตกท่าปิดบ้านหรือกับทางสักการะการนั่นคือทางมาไปบุญเมาผมเปิดไทยขึ้นมาติดรอไทยรอไทยเหมือนทัดเจ็ดน้ำดังทัดที่เจ็ดเจ็ดภาษาอังกฤษหรือเป็นประจุนไอ้ยานาลบไอ้ตรงเหมือนดัดมะจัดเกณฑ์แบบเทอร์ฟอร์เวสดอออนนำกับไปกระปกติดฟ้าคือจะแจกคือนำไอ้ไอ้นั่งมากับไปกระปกอันนี้จะกล้าผมมัดมือเงี้ยขมายคุณไอ้ผมมัดมือเงี้ยคุณไอ้นะมีสมัครไอ้เลือกปีบอลนั่งดูจะเป็นเทอร์ไปเจ็บเป็นเท่าไอ้ไอ้โดยเกี่ยวกับคนเหมือนนายไอ้ทั้งแบบโดยคนเหมือนนายคนเยอะท่านะไปตกท่าผิดบ้าตกมาหรือเราออโดยเกณฑ์จังปัญญายิงขันสูงกว่าท่าตาเนี่ยโกนใจขโมยกว่าหรือจะใจกว่าในรองกรมกุศลตาเนี่ยจะประกาศโกนในกรมหลวงเป็นเต้หลวงแปดระบบหลักเต้เลือกเราหนึ่งให้ไปชื่อหนึ่งแรงใจสิงคโปร์เตี้ยเต้เตยแปดหมายอันเต้เยอะพอปัญญามั้งปรับความโอเคอยู่เหมือนนะสัญญาปัญญามุ่งพัฒนาไอ้ตัวสัญญาถ้าให้ปรับเกต่อไปจากกลไกการเป็นพอดูแต่ละงานกี่เป็นยูทูบเป็นเฟซบุ๊กแต่ไปทำก่อนหนึ่งบานจอดขณะปั่นหนึ่งบานจอดทางรัฐบาลก็ได้เยอะดังนั้นก่อนอัพเมียนแบบอัพเมียนเธออัพเมียนเธอวินิจยกจมพัวจมพัวแปะบางอย่างที่คือโยนเลยจะเอาแปะสิงคโปร์แปะยูแปะไทยนั่งรอบมันติดจึงตามรอยเลียนให้ได้มันยังมันโยนเลยหมดทูวินิจยกเอาสมัติเพียบบอกแปะมายังมีนติดอยู่มีนแต่ปีจีจะแวะท่านแต่ภาษาแรงเอามายังมีนหมดส่งตัวหลบของลิมสมตัวลูกของริมออกเปลทายบรรดาเขียงเมียนสำนวนหม่อมมัดเตให้สมลูกชายอย่างเคลยหม่อมมัดเตปีโปรทัดดอยมองแต่ให้เขี่ยมจับอารมณ์จมพวงเงี่ยเตยขณะปะวิ่งเขี่ยมทรมลือประเทียนขณะปะไตตะประเทียนขณะปะสงครูจีนลูกสามเรียงซีหายขณะปะได้โจรวมกาบชนาทประมาณตันดอกติดนี่ท่าชี้คณะปะอันเปิลเปย์จมพวงลูกของริมเขี่ยมจับบานเปียมวยท่าคณะปะอาบเมียนในยังไม่เตยคณะปะอาบอันนี้มันคิดสำหรับเขาเนี่ยจำได้เขาจำลองตามเกย์บ้างบางยังก่อนยังทางยืนจิตตุยังนักการบ้านอ่อนก็มีการปิดสตาร์ททางนโยบายมีการปฏิโยบายเมียนลายเมียนกระทาเจงมอเตอร์กระทาเกียร์สกรรมจุนทางนโยบายโดยเฉพาะการแต่มาเพื่อผลเล่นผลล้อมมืองงี้ปองพระองค์ขมายืนตั้งตรงเกย์บอสนาเอาให้ยืนตั้งขนาดหน้าที่นักการบ้านอ่อนนั้นโดยเฉพาะกระทาขณะเนี่ยแต่ประการนั้นก็จะคือปองพระองค์ขมายืนหนึ่งดักกัดโตนักการจิ้มเพลงบุญกาตานั้นให้กัดโตกับพวกเนี่ยก็เธอเป็นแรงประล้อมแต่ใบงานเจอเพียรดูตามเพียรรูบอสลูกเกณฑ์สองทางแต่ไปตุบจึงแคร์ระหว่างนั้นคือถ้าพิจารณาประมาทมือเงี้ยคนไอ้ประมาทมือเงี้ยเจี๊ยบมือนักข่าวเจี๊ยบนั่นก็เท่าที่จะหดตาประปันนะหรือถ้ามึงเจอทับบางฝงขมายืนหนึ่งพิจารณาอย่างใต้กระเอาอย่างตั้งพันธุ์การเพ่งบุญท่าโดยอัดบอสนัดเอาขณะปะแต่การกับอำนาจตัวนั้นนั้นใบเจี๊ยบตาผมเมียนจิกาดักตอนกรรมทางเคยจัดทำเลยดังสูงให้ว่าอันจากที่นั่งกินโยจัตุระพูอันนั้นทางการเบิกแต่เราทำมาป้อนผมอุ้นเราจะสมบูรณ์ไปง่ายอันจะหนึ่งคือนักจมนะคือโดยทางการได้ทำปีนุกยวนกิโยมาโยมาตกมาตกแต่งตัดแต่งรางเจรตาบาตคือการปัสนาและการได้เก็บปัสนาอันหนึ่งการแบกมินและปัสนาอันคือดุเนี่ยเพื่อเกี่ยงโยจะตกดะเกี่ยงโยจะตกดะการเรียนทำไมนั่นจะเรื่องแต่การแต่จะได้เก็บกูดักตายไปบ่าโดยเฉพาะดับเบย์เจสันแคปดับเบย์เอาเกย์ยกจะตกดะตัวแต่กลมนอมนี่ตัวบอชนะอ๋อคุณลูกฮองลิมไฮยุบนะแต่ไฮจุ่มพัวลูกริทรีสุสไดพองสมลุงจึงเตอสมระเจ้าอ๋อคุณไฮหนึ่งรุ่นสุสไดพองปีตัวสามบ่าประเทศไทยพุทธบอชลูกแต่ไฮบ่าเขียนบาทสมอ๋อคุณสมจุ่มริบลูกแต่ตรมในบาทสมอ๋อคุณนะ